SM 동화 뮤지컬 키즈캐슬 동화 뮤지컬 라푼젤 시작해볼까요? 옛날 어느 시골 마을에 한 다정한 부부가 살았어요. 아기를 가진 부인은 마녀 정원에서만 자라는 라푼젤 상추가 먹고 싶었어요. 여보, 저 상추가 정말 먹고 싶어요. 하루 이틀 점점 야위어가는 부인이 걱정된 남편은 결국 마녀 몰래 정원에 들어갔어요. 그래, 아내를 위해 조금만 가져가는 거야. 상추를 딴 남편이 정원을 막 빠져나가려는 그때였어요. 누가 내 정원에서 라푼젤 훔치네. 내 모를 줄 알았더냐. 가만두지 않으리. 한 번만 용서해요 제발. 난 한 번만, 아내가 임신했어요. 부탁입니다. 아이가 태어나면 내가 내려가겠다. 얼마 후 마녀는 갓 태어난 아기를 빼앗아 높은 탑 꼭대기로 데려갔어요. 그리고는 라푼젤이라는 이름을 붙여주었죠. 라라라라 라푼젤, 라라라 라푼젤, 마녀가 데려가네. 라라라 라푼젤. 시간이 흘러 라푼젤은 세상에서 가장 아름다운 소녀로 자랐어요. 긴 머리카락은 황금빛으로 빛났고 얼굴은 백옥처럼 고왔죠. 라푼젤, 라푼젤, 머리카락을 내려다오. 라푼젤이 창밖으로 늘어뜨린 긴 머리카락을 타고 마녀가 탑으로 올라왔어요. 자, 엄마, 저도 바깥 세상을 구경하고 싶어요. 안 돼! 세상에는 나쁜 인간들이 가득하니 절대 이 탑을 벗어날 수 없어. 이렇게 탑에 갇혀 매일매일이 심심하고 외로웠던 라푼젤은 창문을 열고 노래하기를 좋아했어요. 이름도 어여쁜 나는요 라푼젤. 깊고 깊은 숲속 탑 안에 살지. 우연히 탑 근처를 지나던 왕자가 라푼젤의 노랫소리를 들었어요. 아니, 이 아름다운 목소리는 대체 어디서 나는 거지? 노랫소리를 따라간 왕자는 창가에서 노래하는 라푼젤을 보았어요. 그때였어요. 마녀가 나타나 라푼젤 하고 부르자 탑 아래로 긴 황금빛 머리카락이 내려오는 게 아니겠어요? 이를 지켜본 왕자는 다음날 아침 일찍 탑 아래로 가서 라푼젤을 불렀어요. 그러고는 내려온 머리카락을 타고 탑 위로 올라갔죠. 어머, 여기까지 오다니. 당신은 정말 용감하군요. 라푼젤, 당신은 정말 아름답군요. 왕자와 라푼젤은 서로 첫눈에 반했어요. 그토록 찾아 헤매던 나의 사랑, 당신은 왜 여기 숨어 있었나요? 애타게 기다려왔던 나의 사랑, 당신은 정말 멋진 내
정말 정말 행복해요. 그 누구도 부럽지 않아. 이렇게 예쁜 이렇게 멋진 서로가 함께 있으니. 멀리서 두 사람의 모습을 지켜본 마녀는 화가 머리끝까지 났어요. 날 속이고 왕자를 만나다니 가만두지 않겠어. 마녀는 라푼젤의 머리카락을 싹둑 잘라버리고 탑에서 쫓아냈어요. 이튿날 다시 라푼젤을 찾아온 왕자에게 마녀는 머리카락을 내려주었죠. 왕자가 탑 꼭대기에 다다르자 마녀는 잡고 있던 머리카락을 놓아버렸어요. 왕자는 탑에서 가시덤 굴로 떨어지며 눈을 크게 다쳐 더 이상 앞을 보지 못하게 되었어요. 라푼젤을 찾아 숲을 헤매던 왕자는 어느 날 라푼젤의 노랫소리를 들었어요. 아, 이 목소리는... 왕자는 노랫소리를 따라 더듬더듬 걸어갔어요. 라푼젤은 멀리서 힘겹게 걸어오는 왕자에게로 달려가 껴안고 엉엉 울었어요. 왕자님, 눈을 떠보세요. 라푼젤의 눈물이 왕자의 뺨 위에 떨어지는 순간 놀라운 일이 일어났어요. 왕자가 천천히 눈을 뜨기 시작하는 거예요. 왕자가 눈을 떴어. 왕자가 눈을 떴어. 앞을 보게 된 왕자는 오랫동안 마음에 담아두었던 소중한 말을 꺼냈어요. 라푼젤, 나와 결혼해 주세요. 왕자님. 랄랄랄랄라 라푼젤 방금 삐낀 머리. 라푼젤과 왕자는 세상에서 가장 행복하게 오래오래 살았답니다. 키즈캐슬 동화 뮤지컬 다음에 또 만나요.